বাস্তব কিছু জিনিস আমি, আপনে ভিডিও করতা। আসসালামু আলাইকুম সব, ঈদ মুবারক। ঈদ মুবারক, ঈদ মুবারক। আর বাস্তবতা অইলো ইটা, আমি বিশেষ করি ইউকের কথা কইরাম, আজকে ঈদর দিন, পবিত্র ঈদুল আজহা গেছে, তারপরও ইউকের যেরা যেরা আছি, রেস্টুরেন্টো বিশেষ করি যেরা কাম করতা, তারা ঈদ বলতে কিচ্ছু বুঝরা না, ও তো পান শুরু অইছে। ও তাই তোমার মনে হয় কোনো দুঃখ আছে? তো ঈদ মনে হয় ঈদ কি? এই যখন আমরা কাজ করি, ঈদ কই গেল? ভাই, আপনার কউক্কা। আমিও কিতা কইতাম, কউক্কা। এই যে কাম। ভাই, মনে দুঃখ আকারে কইতাম। এই যে ঈদের দিন আচ্ছা পুরা শেষ। এটা ভাই কি কাম করি? ঈদের দিন ঈদ নাই। বাংলাদেশে নাই। ভাই, বাংলাদেশে ইলিশা মাছ খাওয়াইলাম। ইলিশা মাছ বুঝছো নি? 24 পাউন্ড ইলিশা মাছ আনিয়া খাওয়াইলাম। এরপরে যদি কও তোমরা ঈদ কিতা, বুঝছো নি? হাছা কথা কইলে ঈদ অইলো বাংলাদেশর মানষর লাগি, বিদেশর মানষর লাগি নায়। হয়তো আমার এ কথার লগে কেউ একমত পোষণ করতা পারইন, আর কেউ জি, জি, ঈদ তো বাংলাদেশ, ঈদ তো নাও করতা পারইন। বাট বাস্তবতা আমি দেখাইলাম, আজকে ঈদর দিন আমরা সব কামো। Thank you সবরে।